새들이 나오면 눈이 끝이야. 여기 앞에도 치워놔야지. 그건 들어오면서 치우고. 아, 푸짐하다. 원래 진눈깨비로 올 줄 알았더니. 여기는 도시에는 다 비가 내렸나 봐. 아까 고은비랑 통화하는데 거긴 비 내린다는데. 여기는 확 다 치웠다. 저기는 얼음 덩어리가 붙어 있어서 못 치우고. 이건 정말 눈살이. 전문가는 사고 싶어. 간장이 너무 짜면 안 되니까. 간장은 넣어야지. 이제 금방 끓여도 될 것 같지? 무가 맛있더라, 어묵들어. 별미, 어묵탕. 이건 겉절이. 하나 맛보시겠습니까? 네. 국물도 맛을 보고. 국물을 이따 맛볼게요. 오, 진하다. 되게 맛있어. 무를 많이 넣어서. 스케이트장이나 스키장이 생각나는군요. 이 어묵을 자주 먹진 않잖아. 겨울철에 한두 번 먹고 마는데. 제일 맛있게 먹었던 게 등산로 입구에서 아침도 채 안 먹고 그때 가서 배가 고팠는데 등산을 하려니까 이런 거라도 하나 먹어야겠다 싶어서 먹었거든. 정말 맛있더라고. 청평사 그 밑에 있던 데서 먹었던 것 같아. 맛있다. 아주 맛있습니다. 내가 세팅하고 언니는 패는 거라? 오! 한 번에 딱 쪼개지네. 아주 잘하셨습니다. 봤어? 봐야지 중요한 거를. 봤어요.
아 그만 때려패. 아 그만 때려패. 됐어요? 혼나야 돼. 뭘 혼내? 그냥. 나지? 얘는 한 번 더 해보자. 거꾸로 해서. 이거 내가 금방 내놨어. 아이고 많이 때려패어. 그러면 그만하자. 한 번만 더.